นี้ประเทศไทยนี่เจริญก้าวหน้า คนทั่วโลกก็สาวารามงามตา ย่างไปฮอดวัดวาพระสงฆ์องค์เจ้า ไผมาเห็นนี่ก็เว้าหลายอย่างสับสน งามฮอดหูฮอดคนเป็นเมืองแฟชั่น มีแต่คนดูมันสามอยู่ทั้งกิน เดี๋ยวนี้ทั่วแผ่นดิน มีราชการเกษตร พื้นแผ่นดินประเทศเป็นที่เหมาะสม แต่เป็นเนื้อนิยมทั้งหลายอย่าง เช่นหมากไม้ต่างๆ มังคุดลำไย เป็นสินค้าออกไปแล้วเป็นเงินหลายล้าน หลายล้าน และในการเมืองก็เกษตรกรรมการเกษตร เช่นหมากบวบหมากมีหลายล้นสู่อัน นอกจากนั้นอย่างอื่นก็มีหลาย นโยบายของรัฐส่งเสริมหลายด้าน หลายด้าน ภูมิปัญญาชาวบ้านหัตถกรรมแบบเก่า วัฒนธรรมเฮาบ่มีผู้คิดข้อและสิล้มเลิกไป องค์สมเด็จพระบรมราชินีก็ได้พระองค์นำพรที ภูมิปัญญาของไทยปล่อยปละละไว้ ทำไมลืมให้แพ้ลายมัด หัตถกรรมล้อปั้นแบบของใส่ครอบครัว ทั่วทุกกำสิ่งมีหรือคิด คิดออกมาเป็นลายดอกดวงห้องเยี่ยว มาตัดเป็นเสื้อแพรผ้าหาตา เกิดเป็นของมีค่า ตั้งในประเทศยกย่องพระองค์เจ้าส่งเสริม รัฐบาลก็เริ่มเสริมต่อการเฮ็ด ภูมิปัญญาของไทยเพิ่นก็ให้ดีขึ้น จนว่าเป็นสินค้าส่งไปขายเมืองนอก เป็นสินค้าโอท็อปต่างประเทศ คนแต่ละเห็นย่อมว่ามี การศึกษาละวันนี้เปลี่ยนไปนำสมัย วิชาเฮาเรียนไปเฮ็ดเป็นธรรมได้ผลิตเป็นความรู้เรียนมาเป็นประโยชน์ คือเรียนรู้แม่นเฮ็ดได้แล้วนั้นจังสิดี รัฐบาลเดี๋ยวนี้เพิ่นฮู้ทั่วถึงหมด จั่งแจกปันเงินทองแบ่งสรรกันใช้จ่าย อย่าเอาไปเล่นการพนันเบียร์โบ บ่ฟังความเพิ่นเว้า มันละสิยงฮอดตาย เดี๋ยวนี้แฮ่งเป็นฮ้ายในโลกเมืองมนุษย์ จักว่าไผต่อไผฆ่ากันนั่นบุญ บาปบุญมีลืมไปทำกันที่บุญ เพิ่นบ่อยากฆ่าคน ศาสนาเพิ่นห้ามสมนี้ล่วงเกิน แม่นสิเห็นแล้วเอิ้นเพิ่นก็บ่หัวซา ศาสนาคำสอนบ่ห่วงเพิ่น เดี๋ยวนี้มันนี่มาเฮงดังมาเฮงข้าวเฮงวัง แถวทิศตะวันออกกลาง บ่อน้ำมันล้วนๆ เร็วขาลบกัน เดี๋ยวนี้นั่น ไผนี่ก็บ่ฟังไผ เอาแต่ใจไผมันฆ่ากันอยู่เดี๋ยวนี้ ถึงสิมีการห้ามเป็นการไกล่เกลี่ยรัฐบาลจนเบื่อ ห้ามก็ได้แล้วก็ซุมนี้บ่ฟัง เดี๋ยวนี้ยังบ่ยังฆ่ากันอยู่บ่มีหยุด บางคนเอาอาวุธจูดเฮือนเผาบ้าน ฆ่าตำรวจทหาร บ่มีเซาเดี๋ยวนี้ เดี๋ยวนี้มีมาถึงข่าวหนึ่งตัว แต่เฮาพุทธองค์ว่าไว้ไปน่าสิเปลี่ยนแปลง เอาบัดนี้มันเปลี่ยนแปลงไปในทางที่ดีหรือบ่ดี บัดนี้ยาว บัดนี้ลูกหลาน ประยุกต์ใส่ผู้เฒ่าเบิ่งกันนะบ่า